สวัสดีค่ะทุกคน มื้อนี้เข้าครัวอีกแล้วจ้า มาเบิ่งจ้าว่ามื้อนี้เฮาได้อิหยังมาแหน่ เลิกงานก็เลยแวะไปตลาดค่ะพี่น้อง แวะไปตลาดหนองบัวค่ะ ทางผ่านกลับบ้านเฮาพอดีค่ะ ก็เลยเข้าตลาดก่อน ไปเบิ่งค่ะว่าได้อิหยังมาแหน่ ได้หมูบด ได้ เขาเอิ้นอิหยังน้อ ยอดตำลึงค่ะ อันนี้คือยอดตำลึงนะทุกคน มาเบิ่งว่าเฮาสิเฮ็ดเมนูอิหยังดีมื้อนี้ ตอนนี้เฮาก็สิมาแบ่งหมูก่อนจ้าทุกคน แบ่งหมูออกเป็นถุง เป็นถุงก่อนค่ะ ว่าจะได้จักถุงเนาะ มื้อนี้ซื้อมาโลหนึ่งจ้ะ โลละ 130 จ้ะ เฮาก็เลยเอาโลหนึ่งจ้ะ เดี๋ยวเฮาจะมาชั่งก่อนเนาะค่ะเนาะ ว่าจะได้จักถุง สิได้จักห่อเนาะค่ะเนาะ เฮาก็จะชั่งให้ได้ 170 กรัมเนาะ เฮาก็สิแบ่งใส่ถุง แล้วก็แบ่งออกมาเฮ็ดกับข้าวห่อนำนะคะ เพื่อที่จะใส่ห่อข้าวไปทำงานมื้ออื่นค่ะพี่น้อง สิแล้วยามใดน้อ ทุกคนฮู้บ่ ตอนนี้เป็นเวลา 2 ทุ่มกว่าแล้วค่ะ สิ 2 ทุ่มครึ่งแล้ว สิ 3 ทุ่มแล้ว ข้อยสิได้นอนตอนใดน้อ ตอนนี้ก็ยังแพ็คหมูคือเก่าอยู่ค่ะ เฮ็ดไปเรื่อยๆล่ะจ้า ชั่งไปเรื่อยๆค่ะ ให้ได้ 170 กรัม ไปเบิ่งจ้าว่าสิได้จักหนึ่งก็บ่เป็นหยังหรอกค่ะ 171 72 ก็บ่เป็นหยังค่ะ เฮาก็ตักไปเรื่อยๆค่ะ ตักไปเรื่อยแล้วก็แพ็คไปเรื่อยๆค่ะ พอเฮาแพ็คแล้วแล้ว เฮาก็สิไปเตรียมพวกวัตถุดิบเฮาเนาะจ้าเนาะ แต่ว่าตอนนี้ก็บ่ทันแล้วค่ะทุกคน แนมไปเฮือนข้างๆ เขาเจ้าปิดไฟเบิดแล้ว ข้อยยังเปิดไฟหุ่งสว่างอยู่พี่น้อง ก็ยังเฮ็ดแนวบ่จ้า ว่าเฮาเฮ็ดแบบนี้รู้สึกว่าประหยัดไปหลายเติบเด้อจ้าเนาะ เพราะว่าช่วงนี้เศรษฐกิจมันก็บ่ดีเนาะ อิหยังก็บ่ดี เฮาก็ต้องประหยัดไปก่อน เฮาก็เลยต้องเฮ็ดแนวนี้ แต่ว่ารู้สึกว่าเฮ็ดแบบนี้ก็ดีเติบเด้อพี่น้อง เพราะว่ารู้สึกว่าผู้เทื่อเฮาซื้อกับข้าวนี่ถุงละ 50 ถุงละ 40 50 60 มื้อหนึ่งนี่ตกไปเลยมื้อละ 200 ค่ะพี่น้อง ซื้อกับข้าวแต่ละมื้อนี่ เช้า เที่ยง แลง แต่ว่าถ้าสมมุติว่าเฮาซื้อพวกหมูพวกอิหยังมาเฮ็ดไว้แนวนี้ เฮาแบ่งไว้เป็นถุงเป็นถุงแนวนี้ แล้วพอเวลาเฮาเอามาเฮ็ดกับข้าว เฮาก็หยิบออกมาเป็นถุงเป็นถุงค่ะ เป็นถุงที่เฮาแยกไว้นั่นล่ะค่ะ ที่เฮาเอาใส่ช่องฟรีซไว้เนาะ แต่ว่าเฮ็ดแบบนี้ก็รู้สึกว่ามันประหยัดไปครึ่งหนึ่งอยู่นะคะทุกคน บางทีเฮาซื้อกับข้าวมาจั่งซี้เนาะ เฮาก็เอามาเฮ็ด เฮ็ดหลายๆ แล้วก็กินบ่เบิดจั่งซี้แหม ทุกคนผู้ใดเคยเป็นบ่ เฮ็ดกับข้าวหลายๆ แล้วกินบ่เบิดมันเสียดายเด้อจ้ะ เฮาก็แบ่งแนวนี้ล่ะจ้ะ เฮาก็เอามาแบ่งออกแล้วก็ชั่งน้ำหนักไว้ บางคนบ่ชั่งก็ได้ค่ะ บ่ชั่งน้ำหนัก เอามาแบ่งใส่ถุงใส่ถุงไว้ แล้วก็เอาใส่ช่องฟรีซ พอเวลาเฮาสิเอามาเฮ็ดแนวกิน เฮาก็ถือออกมาเป็นถุงเป็นถุง ส่ำเฮาสิกินเบิดน่ะจ้ะทุกคน เฮาก็เอามาเฮ็ด บ่ต้องเฮ็ดหลาย ถ้าเฮาเฮ็ดหลายแล้วเฮากินบ่เบิดอะ มันเสียดายนะคะทุกคน เพราะว่าทุกมื้อนี้แนวกินได้อิหยังจั่งซี้มันก็แพงเบิดเนาะ ทุกอย่างมันต้องใช้เงิน เฮาต้องปรับเปลี่ยนไปตามสถานการณ์นะคะทุกคน มาแพ็คหมูกันต่อค่ะทุกคน ใกล้สิแล้วล่ะ อันนี้ถุงสุดท้ายแล้ว หลังจากที่เฮาแล้วแล้ว เฮาก็สิมาบีบแบบนี้ล่ะค่ะ บีบๆๆๆๆ ออกให้มันแน่นๆ นะคะทุกคน แล้วก็ม้วนๆๆๆๆ เข้า เพื่อที่จะเอาเข้าในช่องฟรีซ เฮาเฮ็ดแบบนี้มันก็ดีอย่างหนึ่งเด้อทุกคน เฮาซื้อมาหลายๆ แม่นบ่ เฮาเอาใส่ถุงน้อยๆ จั่งซี้ แล้วเฮาก็เอาใส่ในช่องฟรีซ มันก็สิแบบว่าช่องฟรีซเฮามันก็สิแบบว่าบ่เกะกะ แบบบ่ของบ่หลายบ่หยังจั่งซี้นะ พอเฮาเฮ็ดแบบนี้ก็รู้สึกว่าตู้เย็นมันก็เป็นระเบียบดีนะเนาะ ข้อยก็เลยว่าเฮ็ดแบบนี้ก็ดีนิดหนึ่ง พี่น้องไปลองเบิ่งเด้อจ้ะเด้อ หลังจากที่เฮาอันนี้แล้ว เฮาก็จะมาแพ็คๆ แบบนี้นะจ้ะ ม้วนๆๆๆ เข้าให้มันแน่นๆ นะทุกคน บีบๆ ออก หม่องที่มันเป็นแบบช่องโหว่หรืออิหยังจั่งซี้ เฮาก็ดันหมู ดันหมูเข้านะจ้ะเนาะ หลังจากที่เฮาแพ็คเรียบร้อยแล้ว เฮาก็จะไปเข้าตู้เย็นนะคะทุกคน นี่ได้ประมาณห้าห่อหกห่อนี่แหละจ้ะ 130 บาท อันนี้เฮาก็จะแบ่งไปเฮ็ดกับข้าวนะคะทุกคน นี่ เฮาก็จะเอาเข้าตู้เย็นนะจ้ะเด้อ นี่เฮาก็สิแพ็คๆ แบบนี้ล่ะ พอเวลาเฮาจะกิน เฮาก็หยิบออกมาเป็นถุงเป็นถุงค่ะ แล้วเฮาก็ไปเฮ็ดกับข้าวนะคะเนาะ นี่ ฝาก เดี๋ยวติดตามคลิปหน้านะจ้ะเด้อ ไปละจ้ะ บ๊ายบาย